เลี้ยงหนูไหวบ่ล่ะ ไหว อยู่บ่ล่ะ บอกสรรพคุณ บอกสรรพคุณ กินหลายปานใด หลายปานใด กินข้าวแปดเทื่อบ่ทันได้ค่ำเลยนี่แม่ เอ้ย บ่เป็นหยัง เหล้าใหญ่อยู่ ขนมอีก อยู่บ่ ขนมอีกมื้อละสามสอบ เอ้ย บ่กล้ากินปานนั้นดอก กินปานนั้นอ้วนกว่า เกิดอีหยังขึ้นในมื้อถ่ายเอ็มวีเพลงจำปาบ่ลืมต้นของน้องธิดาลาว ศรีวิไล ไปฮอดวัดแทบแตก พ่อค้าซาวขาย ผู้ที่เลื่อมใสใจศรัทธามาวัดแห่งนี้ อยากจะได้ธิดาลาวไปเลี้ยงดูปูเสื่อ เอาไปเป็นลูกเป็นเต้า เอฟซีแฟนคลับคับคาหนาแน่น จดจื่อจำว่านี่คือคนสะหวันนะเขต สบายดีเอฟซีแฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งบ้านศรีวิไล โดยเฉพาะลูกสาวธิดาลาวของพ่อๆ แม่ๆ ทั้งสองฟากฝั่งแม่น้ำของนั่นเองเนาะ มื้อนี้เป็นมื้อที่สำคัญที่สุดเนาะ เป็นมื้อที่ถ่ายเอ็มวีของเพลงใหม่ของน้องธิดาลาวที่มีชื่อว่าจำปาบ่ลืมต้น จุดประสงค์เนาะ แล้วก็เป้าหมายแรกอยากจะถ่ายนั่นก็คืออยากจะถ่ายทอด อยากจะไปเก็บกำเอาความกลมเกลียววัฒนธรรมทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว เอามารวมมัดกันอยู่เพลงอันเดียวนี่ เพื่ออยากให้มันกลืนกลมเกลียวกันระหว่างสองฟากฝั่งแม่น้ำของ มัดแน่นให้เป็นเนื้อทองแผ่นเดียวกัน สถานที่ทำอิฐนั่นก็คือวัดพระธาตุนาดูนแม่นบ่ นาดูนหรือนาคูน นาดูน วัดพระธาตุนาดูน ไปถ่ายเป็นสถานที่แรก แล้วก็น่าจะเดินทางมาเวียงจันทน์ สถานที่ที่สอง พระธาตุหลวง แล้วไล่ลงไปสะหวันนะเขต สถานที่ที่สาม พระธาตุอิงฮัง สถานที่ที่สี่ก็ล่องเลียบน้ำของลงไปหาพระธาตุโพน สถานที่ที่ห้าเลียบออกจากพระธาตุโพน ลงเข้าสู่สาละวัน ซัดเข้าไปที่จำปาสัก เข้าไปที่จำปาสัก มุ่งหน้าข้ามเมืองปากเซ ทะลุเข้าไปเมืองจำปาสักอีกครั้งหนึ่ง ไปหาวัดภูจำปาสัก เป็นปูชนียสถานและเป็นมรดกโลกไปแล้ว ท่านผู้ชมเอ่ย สี่ห้าแห่งนี้จำเป็นจะต้องได้ไปถ่ายทำ แต่เพียงแต่สถานที่ทำอิฐ สถานที่แรก ยังเฮ็ดให้อึ้งทึ่งขนาดนี้แล้ว ก็เป็นเวลาหลายเดือนเติบที่น้องธิดาลาวบ่ได้ย่างกายเข้ามาวัดแห่งนี้ แต่ปรากฏว่า คันมีแต่คนเดียวทักท้วงทักถาม ข้อยกะสิว่าเป็นเรื่องปกติ หรือว่ามันเป็นเรื่องบังเอิญ แต่ว่าอันนี้คนท้วงคนทักน้องธิดาลาว นอกจากคนจะมาประจำอยู่วัดนี้แล้ว ก็ยังมีพ่อๆ แม่ๆ คนอื่นคนไกลที่เขาเจ้าเดินทางมานับถือเคารพบูชาในวัดแห่งนี้ ก็จดจื่อจำน้องธิดาลาวเช่นเดียวกันเนาะ เป็นพ่อๆ แม่ๆ เอฟซีที่เขาเจ้าเดินทางมาบูชมบูชาของดีซั้นดอก สามคนสี่คน เป็นเอฟซีแฟนคลับธิดาลาว เป็นเอฟซีตัวยงอีกตื่ม ฮู้ว่าน้องมาอยู่นำไผเป็นจั่งใด เคยเห็นน้องธิดาลาวอยู่ไส และน้องเป็นคนมาแต่ไส ฮู้ว่าเป็นคนมาแต่สะหวันนะเขต ฮู้ว่าเป็นคนมาแต่ฝั่งลาว แล้วที่สำคัญนะ พ่อๆ แม่ๆ ผู้ที่ขายหวย แม่ค้าซาวขาย ผู้ที่อยู่ในวัด อยากได้ธิดาลาวเป็นลูกเป็นเต้า ทั้งศิษย์พี่เคว่ากินหญ้ามื้อละเป๋าได้ กินข้าวมื้อละกระสอบบ่ได้ ขนมของต้อนพร้อม แม่ค้าว่าบ่ย้าน มีเล้าข้าวใหญ่อยู่ว่าซั่นเด้ ขอเพียงแต่ธิดาลาวตัดสินใจมาเป็นลูก สิเลี้ยงเอา สิดูเอา สิเบิ่ง สิแยงเอา ป๊าดโธ่ โธ่ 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 คือว่าเป็นจั่งซั้นทุกคนเอ้ย โอ้โห เห็นแบบนี้แล้วข้อยรู้สึกดีอกดีใจว่ะ แล้วบ่คิดบ่ฝันว่าเขาสิจื่อจดจำน้องธิดาลาวได้ ไผจะไปคิดว่าเขาสิจื่อน้องธิดาลาว มันเหลือเชื่อบ่ มันเหลือเชื่อ สำหรับข้อยมันเหลือเชื่อ ทุกคนเอ่ย รายละเอียดจะเป็นแนวใด อยากให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ก่อน ขออนุญาตเจ้าของคลิปเด้อ บ่ว่าจะเป็นของพ่อภู บ่ว่าจะเป็นของน้องไอ้ ให้ทุกคนไปชมคลิปนี้แล้ว จั่งมาพ้อกันในช่วงต่อไป เชิญไปชมเลย เลี้ยงหนูไหวบ่ล่ะ ไหว อยู่บ่ล่ะ บอกสรรพคุณ บอกสรรพคุณ กินหลายปานใด หลายปานใด กินข้าวแปดเทื่อบ่ทันได้ค่ำเลยนี่แม่ เอ้ย บ่เป็นหยัง เหล้าใหญ่อยู่ ขนมอีก อยู่บ่ ขนมอีกมื้อละสามสอบ เอ้ย บ่กล้ากินปานนั้นดอก กินปานนั้นอ้วนกว่านี้แล้ว ใส่สิหญ้าอีกเด้อแม่ หญ้าอีกสามสอบ ฮะ บ่แม่นบ่ คนนี้เป็นไผนี่จ้ะ เครื่องแห้งพร้อมใช่แล้วครับ เลี้ยง ค่ะ รู้จักบ่ล่ะว่าชื่อว่าหยังล่ะ รู้จัก บ่ ชื่อหยังเนาะนี่ ข่อยตอบถูกจะต้องซื้อเลขนำข่อยเด้อ โอ้ ลงรถมามีพี่น้องจำได้อยู่ เอ้า ขอบคุณหลายๆ เด้อ เพิ่นเป็นคนลาวหรือคนไทยล่ะแม่ครับว่า คนละ สะหวันนะเขตพุ้นละ บ่ โอ้ ฮู้จักว่าอยู่สะหวันนะเขต ฮู้จักคัก พุ้นน่ะ หมู่นักเรียนนำกันนั่นแม่ พุ้นน่ะ โอ้ ฮู้จักคักแน่อยู่ เอา ขอบบุญขอบคุณหลายๆ เด้อ ขอบใจหลายๆ แบกข้าวสาร บ่ ว่าที่เป็นผู้แบกอยู่ แต่เรื่องอันเป็นผู้น้อยๆ เป็นผู้แบก แม่เบิ่งผิดคลิปเด้อนี่ เบิ่งผิดแล้วนี่ ผู้นี้แบก เออ ไป บัดนี้เฮามาถ่ายงานอยู่พระธาตุนาโด่นครับพี่น้องครับ กะพี่น้องต้องขอบคุณมันล่ะที่ครับ จำได้ เขามาทักมาถ่ายเนาะ มาแต่ไสล่ะแม่ พากันมาแต่ไสล่ะ มาทำบุญนี่ล่ะ ก็สิเงิน โอ้ เชียงยืนเนาะ โอ้ คนบ้านเดียวกันตั๊วนี่ ไป เอา ขอบคุณครับ เป็นจั่งใดพ่อๆ แม่ๆ FC แฟนคลับ บ่คิดบ่ฝันว่ากระแสชื่อเสียงของน้องธิดาลาวจะยังคงเดินแม่นแล่นสะดวก และยังคงเดินทางก้าวเข้าไปทางหน้าอย่างติ๊กๆ บ่คิดบ่ฝันว่าจากเด็กน้อยบ้านนอก บ่เห็นบ้านบ่เห็นเมือง แต่ว่ามามื้อนี้ได้เห็นทุกสิ่ง ได้เห็นทุกอย่างที่น้องบ่เคยเห็น และสิ่งที่สำคัญที่สุด น้องก็บ่คิดบ่ฝันว่าสิมีคนสิฮู้จักน้อง ว่าสิมีคนจะจดจะจำจะจื่อเสียงฮ้อง ทำนองเพลง หน้าตา การใส่ชุดแต่งกาย ว่านี่แหละคือสัญลักษณ์ของคนที่มีชื่อว่าน้องธิดาลาวสาวสะหวันนะเขต น้องก็อึ้ง น้องยิ้มบ่หยุดบ่หย่อนเลย มื้อเช้านี่นะ ยิ้ม แม่ค้าขายลอตเตอรี่สี่ห้าคน แนวใดก็สิเอา คันเจ้ามาอยู่สิเลี้ยงเอา สิกินหลายส่ำใดข้อยก็บ่ย้าน เล้าเข้าของข้อยใหญ่อยู่ ว่าซั่นนี่ ตาย ตาย ทุกคนเอ้ย จนสิทธิ์พีเคบอกว่ากินขนมพร้อมได๋ กินหญ้าพร้อมเด้ ซั่นน่ะ โอ้ย หญ้าบ่อึดบ่อยาก ว่าซั่น อยู่หลังบ้านซุมข้อยอยู่ทุ่งนาหลายอยู่ ว่าซั่นเด้ แนวใดเขาก็สิเอา คันว่าธิดาลาวมา พ่อภูศรีวิไลก็คงจะบ่ปล่อยไปดอก สั่วสิปั้นลูกมีชื่อมีเสียงขนาดนี้ สั่วสิเลี้ยงดูปูเสื่อให้เป็นตาฮักให้เป็นตาแพงขนาดนี้ ไผสิปล่อยไปง่ายๆ เนาะ ท่านผู้ชมเอ้ยเนาะ เอ้า อันนี้คือเรื่องราวคร่าวๆ ของน้องธิดาลาว ลูกสาวของพ่อๆ แม่ๆ ทั้งสองฟากฝั่งแม่น้ำของนั่นเอง วัดแทบแตก พ่อค้าซาวขาย ญาติกันอยากได้เป็นลูก FC แฟนคลับท้วงถาม ฮู้จักที่ไปที่มา ว่าเป็นคนสะหวันนะเขตประเทศลาว ว่าซั่นเด้ ขอคนละหนึ่งไลค์หนึ่งแชร์สำหรับคลิปนี้ ฝากกดติดตามพร้อม ที่สำคัญอย่ากดข้ามโฆษณานะ มาพ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอลาท่านผู้ชมเพียงส่ำนี้ก่อนเด้อทุกคน สบายดี